노력해서 꿈에 그리던 성공을 이루었는데 상상도 못한 축하 보너스까지 받게 된다면 기분이 어떨까요? 이미 기쁜 일에 더 큰 행운이 겹쳐 행복이 배가 되는 인생 최고의 순간이 바로 이런 때일 겁니다. 이미 아름답게 수놓아진 비단 위에 화려한 꽃을 덧붙인다는 뜻으로 이보다 더 좋을 수 없는 상황을 표현하는 말이 있습니다. 이 이야기의 사자성어는 금상첨화입니다. 금상첨화는 좋은 일에 또 다른 좋은 일이 더해져 그 가치가 더욱 높아질 때 쓰는 말입니다. 여러분의 모든 행운의 노력이 더해져 매일매일이 금상첨화이기를 응원합니다. 구독과 좋아요로 매일 새로운 삶의 지혜를 얻으시기 바랍니다.